일본 땅에서 그리스도를 사랑하는 여러분들을 축복합니다. 日本の地の中でキリストを愛する皆さんのことを主の名によって祝福いたします。 하나님은 온 세상 모든 만민들을 변함없이 사랑하십니다. 神様はすべての民、民族を限りなく同じく愛してくださいます。 이 시간 하나님의 사랑이 우리 마음속에 다시 한번 뜨겁게 타오르기를 바랍니다. 今皆さんの心の中に神様の愛と喜びが内から湧き上がるようなそういう祝福に預かれることを願っております。 저는 어제 비행기를 타고 일본 땅에 왔습니다. 昨日飛行機に乗って日本に来ました。 수백 명을 태운 비행기가 공중에 떴습니다. 数百名乗っている飛行機が空中に飛んでいるわけです。 그리고 한국에서 일본 땅까지 2시간 걸려서 도착하더라고요. 韓国の地から日本の成田まで2時間超えるぐらいの時間で到着しました。 아무리 생각해봐도 신기하지 않습니까? どう考えても不思議に思われないでしょうか。 어떻게 그렇게 무거운 비행기가 공중을 떠서 날아가고 내려올 수 있을까? なぜならあんな重たい機体、鉄で作られた機体が空を飛んでやってくるとどう考えても不思議に思います。 이 비행기를 위에서 끌어올리는 힘이 있습니다. 飛行機は下から上に上がるという推進力が必要です。 비행기를 땅에서 끌어내리는 중력이 있습니다. なぜなら反対勢力として機体を落とそうとする重力というものが迫ってくるわけです。 비행기를 앞으로 추진하는 추력이 있습니다. しかし飛行機には前に進もうとする推進力があります。 뒤에서 잡아 끄는 항력이 있습니다. 後ろから引っ張る力があります。 아무리 뒤에서 잡아 끌어도 앞으로 나가려고 하는 이 추력이 강할 때 비행기는 떠서 가는 い 겁니다. くら重力で押さえつけてもそれをバネにして今度は推進力で前に進ますという特性を飛行機は持っています。 비행기가 뜨려면 飛行機が上がろうとするならば 그 안에 늘 기름이 채워져 있어야 됩니다. その飛行機の中でそれは油が満タンになっていなければなりません。 그리고 270km 이상 300km를 쭉 달려야 떠집니다. そして速度が270から300キロにならない限り機体は上がらないというわけです。 100km, 200km 달려서는 땅을 뜰 수가 없습니다. 100キロ、200キロ程度ではただ走るだけで終わってしまいます。 오늘 이 시간 하나님의 사랑이 우리 마음속에 개개인 마음속에 부어지기를 바랍니다. 今神様の熱い熱い思いが皆さんのうちに充満されることを願います。 이 하나님의 사랑이 우리 가운데 부어져야만 이 사랑을 가지고 이 험악한 세상을 이길 수 있습니다. 神様の熱い熱い感情、愛を受けた人だけがこの暗い世の中にあって推進して前へ進むことができます。 하나님이 여러분을 얼마나 사랑하시는지 그 사랑이 측량할 수가 없습니다. 神様はどれほど皆さん人間を愛していらっしゃるか、それは推測することはできないほど大いなるものです。 하나님이 생명을 걸고 여러분을 사랑하십니다. 主は心を砕いて私を愛してくださっています。 이 사랑을 계속 받아들여야 됩니다. この神の愛を続けて受け続けないといけません。 이 사랑을 받아들이지 않는 순간부터 우리는 점점 신앙이 열정이 식어집니다. このキリストの愛を受け続けることが中断されてしまったら私たちは信仰の推進力を失ってしまいます。 하나님은 일본 분들을 사랑하십니다. 神様は日本の方を愛していらっしゃいます。 하나님은 한국 분도 사랑하십니다. 韓国の人も愛していらっしゃいます。 하나님은 잘난 자도 사랑하십니다. 小さい国でも愛してくださいます。 못난 자도 사랑하십니다. 足らない者も愛してくださいます。 의인도 사랑하십니다. 義人も愛されます。 죄인도 罪 사랑하십니다. 人も愛していらっしゃいます。 부족한 자도 足ら 사랑하십니다. ない者ももちろん愛します。 문제는 이 하나님의 사랑을 마음속에 받는 것입니다. 問題は神の愛を心に受けるということです。 언제부터 하나님의 사랑을 거절할 때부터 내 인생에 문제가 생깁니다. だけどもその神の愛を心から拒絶するその瞬間から信仰という推進力を失ってしまいます。 자꾸 땅에서부터 너 같은 사람은 하나님이 사랑하지 않아. 下の地上からの声は言います。神はお前なんか愛していないと。 너는 죄인이잖아. お前は罪人ではないか。 너는 어제 실수했잖아. 昨日失敗したではないか。 너는 고하잖아. お前は孤児ではないか。 너는 가난하잖아. 貧しいではないか。 이런 땅에서 끌어내리는 힘이 있습니다. 悪い勢力はそういう地上の勢力を通じて私を引き落とそうとします。 그러나 이 힘보다 더 큰 힘이 있어야 됩니다.
ならばその重力に勝つ推進力をもっと強くしないといけません。 그것은 하나님의 사랑입니다. それこそは神の愛です。 내가 너를 사랑한다. 私はお前を愛している。 내가 죽도록 너를 사랑한다. 死んででもお前を愛している。 너를 위해서라면 내 생명을 내놓았다. お前たちのためだったら私は命さえも注ぐと。 이 말씀이 계속 들려와야 우리는 이 땅을 뜰 수가 있습니다. その神のメッセージを聞き届けたときに私は推進力を維持することができます。 언제부터인가 이 하나님의 사랑을 거절할 때부터 문제가 생깁니다. 聖書は語ります。人間が神の愛を忘れてから小さくなってからはまた悪い方向に行ってしまいました。 믿음이란 이 하나님의 사랑을 받아들이는 겁니다. 信仰というのは神の愛を受け取ることです。 이 세상에서 하나님이 나를 제일 사랑하는 것 같아 이렇게 느껴져야 됩니다. 神様は誰よりも私のことを一番愛していらっしゃると感じ取ることです。 이렇게 느껴지는 순간부터 문제가 해결됩니다. そういう愛を受け取った時から全ての問題は解決されていきます。 이 하나님의 사랑을 거절할 때부터 이 정신적인 문제가 생깁니다. キリストの神の愛を忘れた時からあらゆる問題が発生してしまいます。 이 세상에서 행복하지를 않습니다. この世は幸せにはなれません。 마음이 공허합니다. 心が乏しくなっていきます。 우울증이 찾아옵니다. うつ病もやってきます。 공황장애가 옵니다. そしていろんな病気が発生します。 수많은 문제가 일어납니다. 数多くの問題が発生します。 이 세상의 모든 문제는 하나님의 사랑을 거절할 때부터 시작되는 겁니다. 全ての問題の根源は神の愛から断たれた時に発生します。 오늘 기도한 시간에 이 하나님의 사랑이 강력하게 부어지기를 바랍니다. 今神様の絶大なる神の愛を多く受け取ってください。 아무리 하나님의 사랑이 강력하게 부어졌을지라도 神様が熱い愛を降り注いでも 내 마음이 거절하면 그 사랑이 내 마음속에 전달되지를 않습니다. 私自身の心の扉が閉まっているならば神の愛は入りません。 그런데 거절하는 세력이 내 속에 있습니다. なぜなら私たちのうちに拒絶する力を出そうとするからです。 이 시간 하나님의 사랑을 거절하는 내 마음속에 어떤 것들을 제거하시기를 바랍니다. どうぞキリストの言葉の全てを拒否する全ての悪い部分は全部取り除いてください。 하나님은 여러분을 무조건 사랑하십니다. 神様は無条件に皆さんを愛してくださいます。 우리 어린아이들 사랑하십니다. 幼子も愛してらっしゃいます。 우리 어른들도 사랑하십니다. 大人の方々ももちろん愛します。 어느 나라 사람이든지 하나님은 변함없이 사랑하십니다. どの方、どの国、どの民族の人も神様は愛してらっしゃいます。 사람들이 자꾸 이 놀라운 사랑을 거절하게 만드는 말을 합니다. そしてそのキリストの愛を拒絶する悪い声が聞こえてまいります。 비행기도 하루 종일 뜨고 나면 기름이 떨어집니다. 飛行機も飛び続けたら油がなくなってしまいます。 그러기에 또 뜨려면 기름을 보충해야 합니다. そしたらその飛行機は一旦降りて、そしてまた補充して、そして再度飛ばなければいけません。 신앙생활하면서 제일 문제가 되는 것은 이 처음 사랑이 자꾸 식어지는 겁니다. 信仰生活の問題点は初めの愛がしぼんでいくことから始まります。 그러니까 계속해서 이 놀라운 사랑을 공급받아야 됩니다. ですから続けて神の熱い愛を受け取り続けないといけません。 이 마음속에 기름을 붓지 아니하면 우리는 아무것도 할 수가 없습니다. 神様の熱い愛を受け取り続けなければ何もすることはできません。 오늘 이 시간은 여러분이 이 사랑을 충전하기 위해서 온 시간입니다. 今神様の愛を十番に補充する尊い時間がこの時の時間です。 여러분 자동차에 기름이 들어가지 아니하면 아무리 좋은 자동차라도 소용이 없습니다. どんな高級車でも油を入れなかったら何の意味もなくなってしまいます。 오히려 자동차가 있는 게 불편합니다. むしろその場所にいること自体が邪魔になってしまいます。 내 속에 사랑이 없으면 인기가 아무리 올라가도 소용이 없습니다. 愛がなかったらどんな人気者でも落ちてしまいます。 아무리 큰 교회가 되어도 의미가 ど 없습니다. んな大きな強大な教会に行っても力を落ちてしまいます。 행복하지를 않습니다. 幸せには何にもなれません。 사랑하지 않고 행복할 방법은 없습니다. 愛なしに幸せになろうという方法はありません。 행복은 사랑할 때 있는 것입니다. 幸せは愛を感じ取った時に生まれるものです。 오늘 이 시간에 하나님의 사랑이 다시 부어지기를 바랍니다. 神様の愛を再び充満してもらえる時を持ちたいと思います。 온 세상에 하나님이 나를 제일 사랑하는 것 같아 이렇게 느껴지기를 바랍니다. 全世界の誰よりも私は一番神に愛されていると、そういう自覚を持つ時になれるように満たしていただきたいと思います。 자기에게 한번 이렇게 외쳐봅시다. 하나님이 나를 제일 사랑하셔. 自分で告白しましょう。神が私を一番愛していらっしゃると。
뭐지? どうぞ言ってください。神様が一番私を愛してらっしゃると。 이걸 받아들이시기를 바랍니다. これを受け取ってください。 이걸 거절하게 만드는 것이 죄입니다. これを拒絶する力が何か、それが罪です。 기름 떨어졌는데 뭘 갖고 할 겁니까? 油がなくなったのになんで違ったもので補充しようとしますか。 사랑이 없는데 무엇을 갖고 우리가 비행기를 움직일 수 있습니까? 愛がないのにどうして私が愛の技ができましょうか。 아무것도 할 수가 없습니다. 何にもできません。 그러기에 사랑의 기름이 이 시간 확실하게 부어지기를 바랍니다. ですから今この時神の愛の油を補充していただきましょう。 하나님은 오늘 이 시간 주의 사자를 붙잡고 있습니다. 今神様は神のしもべの神様は捉えていらっしゃいます。 우리 주님이 바로 이 나리타 복음교회를 지금 여기 왕래하고 계십니다. 神様は成田福音教会を見つめていらっしゃって導いていらっしゃいます。 계시록 2장 1절에 분명히 말씀하고 있습니다. 黙示録の2章の一節に言われました。 일곱 별을 붙드시고 7つの星を持っている方、 일곱 별은 일곱 교회 사자를 얘기합니다. 7つの星と星はその牧師のことを意味します。 일곱 금초대 사이를 다니시는 금초대는 교회를 얘기합니다. そしてその光というのは教会全体の動きを示しています。 오늘 여러분은 이 주님을 만나러 왔습니다. 皆さんはその光の主である神に会いに来ました。 주님의 말씀을 듣기 위해서 왔습니다. 御言葉を聞きに来たわけです。 사람을 만나러 온 게 아닙니다. 人と会いに来たわけじゃありません。 우리는 우리를 과시하기 위해 온 것도 아닙니다. 私たちを見せびらかすために集まったわけじゃありません。 쇼를 보러 온 것도 아닙니다. ショーを見に来たわけでもないでしょう。 오늘 사랑을 갈급하는 여러분들을 만나시기 위해서 오신 주님을 만나기 위해서 여기 왔습니다. 生ける神様が会いたくて会いたくておられたイエス様が皆さんに会いたいと思って今この時を持っています。 주님만이 내 신앙을 정확하게 진단할 수 있습니다. イエスを通してだけがメシアの本分を私に示してくださいます。 사람들은 나를 모릅니다. 人々は私たちのことを分かりません。 사람들 우리 교회를 다 모릅니다. 人々から教会を見た時に何をしているか分かりません。 주님만이 여러분을 아십니다. 主は全ての方々を見ることができます。 주님만이 정확한 의사가 되어 진단하십니다. 神こそ本当の全てを見る素晴らしい医者であるということです。 주님은 계시록에 있는 소아시아 일곱 교회를 정확하게 진단하셨습니다. 神様は小アシアにある7つの教会を具体的に正確に見ていらっしゃいます。 그 가운데 에베소 교회를 오늘 진단하며 말씀하고 계십니다. 今日その中から一つの教会エペソという教会をピックアップしました。 에베소 교회가 정말로 좋은 교회입니다. エペソ教会は立派な教会です。 제가 에베소 교회를 방문한 적이 있습니다. 私エペソ教会に行ったことがあります。 지금은 터만 남아 있고 교회가 사라졌습니다마는 行ってみたら土台だけは残っていましたけども形はありませんけれども 그 당시 에베소 교회는 정말로 수고를 많이 한 교회입니다. でもその当時に置くならばそのエペソ教会は立派な働きをした教会です。 아무리 어려워도 인내한 교회입니다. どんだけ困難があっても勝利した教会です。 그리고 거짓 선지자들과 거짓 사람들을 분별해서 수용하지 않았던 교회입니다. そして偽教師と偽預言者を拒絶し追い出した教会です。 게으르지 않았습니다. それ怠け者ではありませんでした。 정말로 겉으로 볼 때는 참으로 좋은 교회였습니다. 外から見たら立派な教会でした。 그래서 주님이 딱 한 가지 책망거리를 だけど 말씀하십니다. も主は一つだけ裁きました。 너희 처음 사랑을 버렸느니라. あなたは初めの初恋から落ちてしまった。 이것이 책망거리였습니다. それが裁きの理由でした。 처음 사랑 버리는 것이 엄청난 주님의 책망이었습니다. 初めの愛から落ちたというその叫びは神の激しい裁きを言ってるわけです。 모든 가정의 문제도 여기서부터 시작됩니다. すべての家庭の問題の根本の出発点はここから始まります。 가정이 행복하지 아니하고 무너지는 이유가 어디에 있습니까? どうして家庭が幸せでなくて崩れていくんでしょうか。 처음 사랑이 식은 것입니다. 初めの愛がしぼんだわけです。 교회의 문제도 여기서부터 教 시작됩니다. 会の問題も同じです。 교회가 문제가 생기는 것은 처음 사랑이 식은 데서부터 시작됩니다. 教会の問題での出発点は教会の中で初恋を失った時からそのように動いていきます。 전 세계 수많은 교회들이 이 처음 사랑이 식어가고 있습니다. 全世界の2万以上の教会がこの病で倒れかけています。 제가 수많은 세계 교회들을 방문했습니다. 私は世界にたくさんの教会を訪問したことがあります。 한 120 나라를 방문하면서 교회를 보았습니다. 120カ国を訪問して多くの教会を見てきました。 근데 수많은 교회들이 첫사랑이 식어가고 있는 겁니다.
その理由は何か、初めの初恋を忘れてしまったわけです。 주님은 정확하게 진단하십니다. 主は正確に判断します。 여러분은 지금 그 처음 사랑을 갖고 있습니까? 皆さんは初めイエス様を出会った時の初恋を心に蓄えているでしょうか。 남편을 만났을 때 처음 사랑을 지금도 유지하고 있습니까? 夫と出会った時の最初の心のときめき、それを覚えていらっしゃるでしょうか。 아내를 만났을 때 처음 사랑이 내 가슴 속에 있습니까? 最初の子供を産んだ時の瞬間の愛を覚えていらっしゃるでしょうか。 주님을 만났을 때 처음 사랑이 내 가슴 속에 있습니까? 初めイエス様を信じた時のあの喜びの愛を今心に秘めているでしょうか。 오늘 기원 시간에 주님을 만난 첫사랑이 회복되는 시간 되기를 今 바랍니다. この時こそ初めの愛に原点に戻る時間になりたいと思います。 이것만 회복되면 모든 문제가 해결됩니다. これさえ回復したら全ての問題は解決してしまいます。 여러분 미국에 갈 때 제일 빨리 가는 방법을 아십니까? アメリカに行く時の一番最初の早い方法は知っていらっしゃるでしょうか。 비행기를 타고 와야 됩니까? 飛行機で乗ることでしょうか。 배를 타고 가야 합니까? 船なんでしょうか。 걸어서 갈 수 있습니까? 歩いて行けるでしょうか。 걸어서 가려면 죽었다 깨나도 갈 수가 없습니다. 歩いて行く人は生きたまま死んでしまいます。 뭘 타고 가야 미국을 빨리 갈 수 있습니까? 何を乗ったら早くアメリカに行けますか。 비행기를 타면 빠를 것 같지요? 飛行機に乗ったら早く行けると思うでしょう。 그것도 아닙니다. それではありません。 사랑하는 자와 함께 가야 제일 빨리 갈 수 있습니다. 愛の人と一緒にいた時が一番早く着けるわけです。 사랑하는 자와 함께 가면 배를 타고 1년을 가도 시간 가는 줄 모릅니다. たとえ船で1年かかっても愛の人と一緒に行く旅は早く感じます。 비행기를 타고 10시간을 달려가도 사랑하지 않는 자와 가면 정말로 시간이 깁니다. たとえ10時間でアメリカに行ける飛行機でも横に座る人が愛することのできない人が横にいたならばその時間は遅く感じます。 우리의 인생길을 정말로 행복하게 걸어가려면 여러분을 사랑하는 주님과 함께 걷기를 바랍니다. 皆さんの長い人生を素晴らしい道行くならば愛する人と共に歩まないといけません。 주님과 함께 걸어가는 인생길은 정말로 행복합니다. 人と共に歩む道は幸せです。 걸어가도 행복합니다. 歩いても幸せです。 어떤 사람이 무슨 말을 해도 행복합니다. 誰が何と言っても幸せになれます。 내가 무너지는 이유는 누군가로부터 내가 사랑받지 못하기 때문에 그렇고 私たちが崩れる理由は人から愛されないと思った時から崩れてしまいます。 내가 누구를 사랑할 수 없기 때문에 그렇습니다. 私が愛する人がいなくなった時も崩れてしまいます。 오늘 이 기환 시간에 에베소 교회를 책망했던 그 책망이 가슴 속에 울려옵니다. 今エベス教会が崩れた理由を心に刻んでください。 네가 열심도 내고 충성도 하고 있지만 처음 사랑을 버렸다. 熱心であって忠実であったその教会が崩れた理由、それは何か初めの愛から落ちてしまったから。 사랑 없는 열심은 다른 사람들을 상처를 줍니다. 一生懸命愛がなかったらかえって逆に人を傷つけてしまいます。 사랑 없는 신앙생활은 행복하지를 않습니다. 愛のない信仰生活は幸せにはなれません。 오늘 처음 사랑을 회복하는 시간 되기를 바랍니다. 今こそ初恋を回復する時をもしたいと思います。 제가 아프리카를 6번 방문했습니다. 私はアメリカに6回行きました。アフリカ。 그 가운데 인상 깊었던 것이 하나 있습니다. 印象に残ったイベントを一つ覚えています。 마사이족의 마을을 방문할 때였습니다. それはアフリカのマサイ族を訪問した時でした。 마사이족은 짐승의 똥으로 집을 짓고 사는 족속입니다. マサイ族は獣を倒してそれを食べながら生きる部族です。 그 마을을 지나간 15집 내지 20집이 살고 있습니다. それは15から20の家族が一緒に村として生きているところでした。 가만히 보니까 한 가족입니다. よく見たら別々に住んでいるように見えても要は一つの家族です。 남편 하나에 부인이 15 내지 20이 됩니다. 夫が一人で夫人が15人から16人といるからです。 그 가족은 한 70명 됩니다. 合わせたら家族は70になります。 근데 우리나라와 여러분이 생각하는 것과는 가족 개념이 좀 달라요. ですから私たちの考えと概念とはアフリカの人たちの概念は違うというわけです。 거기는 가족이 많아야 부자입니다. そのアフリカでは家族が増えるほど大きいほど大村だというわけです。
그들은 짐승을 키우면서 사는 족속입니다. 彼らは獣を捕らえて、そして養って生きる部族です。 짐승의 똥이 마당에 높게 쌓여 있으면 부자입니다. 獣の排泄物が多ければ多いほど金持ちだと言い張るわけです。 짐승의 똥이 낮으면 가난한 사람입니다. 排泄物が少なかったら貧しいと言われてしまいます。 그런데 가장 인상 깊었던 것은 그들이 불 붙이는 장면이었습니다. それよりもっと印象深いことは火を起こす場面です。 이런 나무에다가 홈을 파놓고 장정 3명이 딱딱한 막대기로 비벼댑니다. 乾いた霧に穴を開けてそこに棒を刺して、そして3人で交代でこうくるくるくる摩擦でもって火を起こそうとするわけです。 해보니까 굉장히 힘듭니다. やってみたらすごく力がいります。 힘이 센 장정들이 3명이 막 비벼대야 불씨가 일어납니다. そして3人が心を合わせて力を合わせて一生懸命摩擦した時だけ火を起こります。 그 불씨가 붙었을 때 마른 잎사귀나 마른 코끼리 똥 같은 것으로 각 가정에 옮겨 붙여놓는 광경을 보았습니다. 火を起こした瞬間に周りの人たちが乾いた枝とか葉っぱとかあるいは排泄物を通じて火をもっと大きくして各家庭に配るわけです。 저는 그 광경을 보면서 저게 교회다 하는 생각이 들었습니다. その光景を見ながらこれこそは教会だと思いました。 왜냐하면 이 불이 있어야 거기 주로 먹을 수 있는 고기밖에 없습니다. 彼たちは食べ物は肉しかないわけです。 이 고기를 맛있게 먹으려면 불이 들어가야 됩니다. なぜその肉を生肉ではなくて美味しく食べるためには火を通さないと美味しくないわけです。 여러분 말씀을 먹으려면 성령의 불이 들어가야 말씀의 맛이 있습니다. 御言葉をもらっても熱い熱い聖霊の火を通した食べ物だが美味しく感じるわけです。 오늘 말씀을 듣는 동안 성령의 불이 여러분과 함께 하시기를 바랍니다. 御言葉を聞きながら聖霊の熱いものを通して御言葉を聞いていただきたいと思います。 그러면 말씀이 최고 맛있습니다. そうしたら美味しい美味しい御言葉に変わってしまいます。 말씀을 들을 때마다 성령의 불이 여러분과 함께 하기를 御言 바랍니다. 葉を聞くたびごとに聖霊の火となるように願っております。 또한 거기는 낮에는 46도, 50도 올라올 만큼 정말로 더운 곳입니다. そのところは昼間は45度か50度になるようなところです。 그런데 밤이 되면 추워집니다. なのに急に夜になったら急激に冷えてきます。 불이 있어야 난방이 됩니다. 寒くて寒くて、ですから何をしたらいいか、火を通じないと暖房にならないわけです。 교회는 사랑의 불이 있어야 움직여집니다. 教会は神の熱い光でも熱さに光によって教会が動き出します。 여러분 이 몸 안에 병균이 들어오면 열이 나는 이유를 아십니까? なぜ体内に病原菌が入ったら熱を出すか分かりますか？ 이 열이 올라가야만 이 병균을 잡을 수 있기 때문에 그런 겁니다. 熱を出してその熱でもって病原菌を殺すがゆえに神様は熱を出すようにしてました。 교회가 사랑으로 뜨거워지면 모든 부정적인 말들을 물리칠 수가 있습니다. 教会が熱い教会になるほど不定的な冷たいものを追い出してしまいます。 세상은 계속하여 부정적인 얘기를 하고 있습니다. 世の中は全て否定的な言葉で押し迫ってまいります。 서로를 이간시킵니다. 갈라놓습니다. 分けてしまいます。 서로에게 대하여 공격하게 만듭니다. 互いに攻撃し合うようになります。 교회가 냉랭해지면 이렇게 서로에게 칼을 겨누고 서로를 공격하게 됩니다. 冷たい教会になってしまったら互いに憎み合って剣でもって差し合うような教会になってしまいます。 교회는 사랑의 온도를 높여야 됩니다. 教会の熱い愛の温度を常に上げないといけません。 또한 그곳에는 말라리아 모기가 많습니다. その時はマラリアの蚊がいっぱいいるわけです。 말라리아 모기에 물리게 되면 죽을 수도 있습니다. マラリアの蚊に噛まれたら死に死ぬこともあります。 이 불을 피우면 말라리아 모기가 들어오는 걸 막을 수가 있습니다. しかし火を焚いたところだけはマラリアのその蚊は入ってきません。 거기는 약국도 없고 병원도 없기 때문에 말라리아 모기 물리는 게 정말 무서운 일입니다. そこには薬局もなければ病院もありません。そう蚊を追い出す方法は火を起こすしかないわけです。 그 주변에는 맹수가 많습니다. そこにはこの猛獣がたくさんいます。 사자, 하이에나, 치타 이런 것들이 돌아다닙니다. ハイエナ、そしてまたチーター、そしてライオンとかそう猛獣がいっぱいいるところです。 불 꺼진 집은 이 사자가 들어가면 어린아이 같은 경우는 한 입에 먹어 치웁니다. もし火を焚かなかったらテントの中に入ってきて愛してる幼子をその場で食べてしまいます。 근데 불이 타오르는 집에는 사자가 또한 치타가 들어갈 수가 없습니다. しかし火を焚いた
テントの中に火を起こしたところはチーターもハイエナも入ってこれません。 교회는 사탄의 공격을 받는 최전방에 있습니다. 教会はサタンの攻撃を受ける最前線にあるわけです。 우는 사자처럼 공격하고 있습니다. 吠えたける獅子のように迫ってきます。 사탄의 마지막 공격 목표는 가정과 교회입니다. サタンの悪魔の最終目的は分裂を起こそうとします。 할 수만 있으면 가정을 무너뜨리려고 합니다. できますならば、好きあらば家庭を破壊しようとします。 교회를 무너뜨리려고 합니다. 教会をひっくり返そうとします。 그러나 사랑의 불, 성령의 불이 들어가면 이 사악한 영이 한 길로 왔다가 일곱 길로 도망갑니다. しかし教会が熱くあれば、キリストの愛が満ち溢れた時にはサタンが来てもすぐ7つの方向で去っていきます。 여러분의 가정과 따이따 복음교회는 어떤 사탄의 공격도 이 뜨거운 불로 막아낼 수 있기를 바랍니다. 成田福音教会と皆さんの家庭には主の愛によって悪しき勢力を追い出す力をいただいていただきたいと思います。 그럼 어떻게 첫사랑을 회복할 수 있을까요? ならば考えてみてください。どうしたら初恋を回復できるでしょうか。 오늘 본문에 보면 세 가지를 말씀해 주고 있습니다. 本文の言葉の中で3つのことを主は教えてくださっています。 회고해보라. 考えてみなさいと。 회개하라. 2つ目は悔い改めなさい。 회복되리라. 3つ目は回復します。 오늘 본문 2장 5절 말씀에 그 비결을 말씀해 주고 있습니다. 今日の本文の2章の5節にそのことを書いてあります。 2장 5절에 보면 내가 어디서 무엇하다가 첫사랑이 식어졌는지 생각해보고 회개하여 처음 행위를 가지라 말씀하고 있습니다. あなたはどこから落ちたかを思い出しなさい。考えなさい。悔い改めなさい。そうしたら初めの行いをしなさい。 만일 그리하지 아니하면 이 촛대를 옮기리라. もしそうでないならば、私はその食材をその置かれたところから取り外すと書いてあります。 첫사랑을 회복하지 못하면 이미 교회가 아니라는 거예요. 初めの愛を考えずに悔い改めなかったら、教会は教会としての力を失ってしまいます。 촛대는 교회입니다. ちょって食材です。これランプ、これがこうなってこうなってこれ、これ食材、これを教会から取ってしまう。つまり教会の看板を外すという意味です。 교회가 교회인 것은 사랑이 있기 때문입니다. 教会が教会としての価値のあるのはそこに神の愛があるからです。 다 있어도 사랑이 없으면 교회는 아닙니다. たくさん集まっても愛がなかったら教会ではありません。 그런데 우리는 사랑이 없습니다. 私一人一人には愛がありません。 한 사람도 제대로 사랑할 수 있는 사랑의 능력이 없습니다. 一人一人を愛すだけの力強さを持っていません。 그러기에 하나님의 사랑이 부어져야 됩니다. だから足らないがゆえに神様の愛を私たちは降り注いでもらわないといけません。 오늘 이 하나님의 사랑이 부어지기를 바랍니다. 今神の愛が注がれることを待ち望みます。 지난 날을 생각해 보십시오. 過去のことを考えてみてください。 하나님이 나를 얼마나 사랑했는지를 한번 생각해 보십시오. 神様がどれほど私たちを愛してくださったかということをもう一度考えてごらんなさいというわけです。 지나온 세월 하나님의 은혜였습니다. 過ぎ去ったことを振り返ったら全ては恵みでした。 헤아릴 수 없는 하나님의 은혜를 부어주셨습니다. 数えきれないほどの愛を降り注いでもらいました。 오늘 내가 살아있는 것은 하나님의 은혜입니다. 今私たちが生きているのは神の愛の中で生きているんです。 우리는 이 은혜를 잊어버리면 나는 사랑받지 못한다고 생각합니다. その恵みを忘れてしまったら思ってしまうんです。私は愛される資格がないと思ってしまいます。 지금도 여러분을 위해서라면 우리 하나님은 생명을 내어놓습니다. 神様は私たちを愛するがゆえに命さえも注いでくださった方です。 이렇게 사랑하는 하나님의 사랑을 왜 우리가 거절해야 됩니까? こんな素晴らしい愛を持った神様の愛をどうして私たちが拒絶しないといけないんでしょうか。 하나님의 사랑을 거절하는 것이 무엇이었습니까? キリストの愛を拒絶するのは何だったでしょうか。 그것이 죄입니다. それが罪です。 가장 큰 죄는 하나님의 사랑을 받지 않는 것입니다. 一番の罪は神の愛を受け取ろうとしないことです。 하나님이 나를 사랑하지 않는다고 생각하고 살아가는 겁니다. 神は私を愛していないということを思うこと自体が罪です。 그리고 전 인류가 외롭습니다. それを全部に前に聞いているわけです。 마음이 공허합니다. 心が空腹になってしまいます。 돈이 있는데도 뭔가 채워지지 않습니다. お金がいっぱいあるのに満足感がないんです。 좀 권력이 주어져도 해결할 수가 없습니다. 権力を持っているのに満たされないわけです。 세상 것 즐겨봐도 공허한 마음을 채울 수가 世 없습니다. の中を上手にのらりくらり遊び回っても喜びがないわけです。 어디서 무엇하다가 첫사랑이 식어졌는지를
どこで何をしたから、どの日から初恋が冷めてしまったんだろうかということをもう一度考えてごらんなさい。 돈 버는 재미 때문에 식어졌는지, お金儲けの楽しさの中で愛を失いましたか？ 세상 즐기다가 식어졌는지, 世の楽しみの中で身を染めてしまって、そして愛が冷めましたか？ 다른 데 마음이 뺏겨서 식어졌는지, それが違うところに身を落として神の愛を見失いましたか？ 요거 동창회 갔다 식어졌는지 同窓会に行った時からなんか変な方向に行きましたか？ 생각해 보라는 겁니다. もう一度自分で考えてごらんなさいと言います。 이렇게 생각해 보는 것은 우리를 무너뜨리기 위한 게 아닙니다. そういうことを考えるのは私たちをいじめるために考えろというわけじゃありません。 후회에 머무르기 위한 게 아니에요. もう後悔に苛まれるためにそれを思い返すんじゃありません。 후회하는 것은 제일 어리석은 일입니다. 昔のことを思い出して悩むのはそれは悪いことです。 우리가 과거를 생각하는 건 미래로 나가기 위해서입니다. 過去を考えるのはあくまでも未来に向かっての力になるために思い出返すわけです。 미래로 나가려면 반드시 회개의 다리를 건너야 됩니다. 未来に向かって歩むためにはまず過去という橋を渡らないといけません。 회개의 다리를 건너야만 회복이 됩니다. 悔い改めの過去の思いを思いながら渡り切ったものだけが未来が見えるわけです。 회개하는 것은 내가 죄인인 것을 인정하는 겁니다. 悔い改めるということは自分が罪人だということを認めるということです。 세리는 이렇게 회개합니다. この主税人はこう悔い改めます。 아버지여 나는 죄인입니다. 나를 불쌍히 여기소서. 私は罪人です。憐れんでくださいと。 이렇게 내가 죄인인 걸 인정하는 것이 회개의 시작입니다. 私は罪人ですと言って告白するこの時から祝福が始まるわけです。 이것 때문에 가슴이 아픈 겁니다. このことによって自分自身の心が痛いわけです。 그래서 통회하는 겁니다. そしてまた泣くわけです。 눈물이 납니다. 涙がこぼれて落ちます。 그리고 의지적으로 돌이키는 것입니다. そして義理的に見ないふりをしようとします。 방향을 하나님께로 돌이키는 것입니다. 罪人とは何か、それは方向を変えるという意味があります。 방향을 하나님께 돌이키는 자를 하나님은 절대로 버리지 않습니다. 方向を変えて神に近づくものを神様は捨てたりはしません。 돌아오는 모든 자들이 하나님의 사랑을 받을 수 있습니다. 帰ってきた人たちは全て神様の愛を受け取ることができます。 돌아오면 누구든지 사랑하십니다. 帰ってきたら誰でも主は愛してくださいます。 교회는 누구든지 사랑하는 것입니다. 教会は誰でも愛を受けるところです。 교회는 모든 세상 사람들을 품는 곳입니다. 教会は全ての人の苦しみをカバーしてあげるところです。 여기는 종족의 구별이 없습니다. 宗教というか境目がありません。 나라의 구별이 없습니다. 国の力も入ってきません。 천국의 가족이 되는 곳입니다. 全国に通じる神の愛の受け取るところです。 교회는 천국의 지점입니다. 教会は天国に通じる視点だと思ってください。 세상은 민족과 민족을 갈라놓습니다. 世の人々は国と民族を分割してしまいます。 서로 적대 감정을 갖게 만듭니다. 互いに敵対関係を持ってしまいます。 교회는 모든 민족을 품는 곳입니다. 教会は全てのことを受け取るところです。 오대양 육대주의는 모든 사람들과 함께 할 수 있는 것이 교회입니다. 7つの海の中を越えてその中で神の愛を知るところです。 그러게 돌아오는 모든 자들을 대해서 너그러우십니다. そして帰ってきた者を主は温かく抱きしめてくださいます。 내게 고통 가운데 있었던 것도 하나님의 사랑이었습니다. その時に私の苦しんだあの時代さえも神の愛の時だったということが分かるわけです。 나를 실패하게 했던 것도 하나님의 사랑이었습니다. 私が失敗したあのことさえも神の愛だったと分かるわけです。 그것은 하나님께 돌아오라고 하는 사인이었습니다. それは神のもとに帰ってきなさいというサインでした。 돌아오는 모든 자들을 하나님은 사랑하시고 용납해 주십니다. そしてどんな試練でも乗り越えて帰ってきた者を主は心から愛してくださいます。 이렇게 회개하고 돌아오면 회복이 됩니다. 悔い改めてそして神の前に戻ってきたらその時から回復が始まるわけです。 회복은 처음 사랑으로 돌아가는 겁니다. そして回復とは何か初めの愛に戻れるというわけです。 첫사랑이 가슴 속에 부어지는 겁니다. 初めの愛がまた燃え上がるわけです。 하나님은 의로운 사람을 들어 쓰시는 게 아닙니다. 神様は義人だけを使う方ではありません。立 잘난 사람을 들어 쓰시지 않습니다. 派な人だけを使う人じゃありません。 이상 의로운 사람 하나도 없습니다. この中の義人は一人もいらっしゃいません。 잘난 사람도 없습니다. かっこいい人もいません。 하나님이 들어 쓰시는 사람은 회복된 사람입니다. 神様を使う人は神のもとに帰ってきて回復された人を主がまた再利用するわけです。 이 시간 회복되시기를 바랍니다. 回復してください。 건강이 회복되기를 바랍니다. 健康が回復されますように。
불치병에서 노인받게 되기를 不 바랍니다. 治の病から解放されますように、 암세포가 떠나가기를 がん 바랍니다. 細胞から解放されますように、 모든 불행의식에서 회복되기를 すべて 바랍니다. の不幸な出来事から解放されますように、 우울증이 떠나가기를 바랍니다. このうつ病から解放されますように、 공황장애가 떠나가기를 바랍니다. 恐怖心からも解放されますように、 불행의식이 떠나가기를 바랍니다. 不安心理からも解放されますように、 이것이 회복입니다. それまさしく全ては回復です。 처음 사랑으로 돌아가는 겁니다. 初めの愛に戻るというわけです。 복음으로 돌아가는 것입니다. 福音の原点に戻ってくるところです。 예수님께로 돌아가는 겁니다. イエスのところに帰っていくわけです。 교회는 예수님이 최고입니다. 教会の主人はイエス様です。 그분을 향하여 우리가 서 있습니다. その人の前で私たちみんな集まってひざまずくわけです。 그분께로 돌아가면 교회가 교회됩니다. そのイエスの前に戻ってくるように教えるところが全て教会です。 그분이 주인입니다. イエス様が主人です。 그분이 교회를 인도하면 その方が教会を導くならば、 아무리 어려운 곳에서도 どんな困難の中にあったとしても 새로운 역사가 일어납니다. 新しいイベントを主が起こします。 회복되면 하나님이 여러분을 들어 쓰십니다. 回復した皆さんを主がまた使ってくださいます。 과거에는 실패자였지만 실패자인 여러분을 들어 쓰십니다. 過去は失敗者でした。その失 가난한 敗者を 나를 使う 들어 わけです。 쓰십니다. 主がまた再び成功者に使います。 실패한 나를 들어 쓰십니다. 失敗者を使ってくださるわけです。 성경을 보세요. 실패하지 않은 자가 없습니다. 聖書を見たら成功者だけじゃなくて失敗者だけを使う神様です。 죄인 아닌 자가 없습니다. 罪人でない人は誰もいません。 과거는 흘러갔습니다. 過去は過ぎ去りました。 오늘 돌아오면 하나님이 오늘부터 여러분에게 축복을 시작하시고 주십니다. 今日戻ってきたら主はその瞬間から主は以前のより増して主が皆さんを用いてくださいます。 그러기 여러분은 반드시 회복되어야 됩니다. ですから皆さんどうぞ回復されてください。 첫사랑으로 회복될 수 있기를 바랍니다. 初めの愛に戻ってください。 이기는 자에게는 생명나무 과일을 주어 먹게 하리라. 2장 7절 말씀입니다. 2章の一節に戻ってくる者には命の冠を与えると主は約束されました。 이 생명나무 과일을 먹게 되면 누구도 내 생명을 빼앗을 수가 없습니다. 命の木の実を食べた者はその葉っぱから栄光が誰も盗み取ることはできません。 이것을 맛본 자들은 それを味わった人たちは 아무것도 부러워하지 않습니다. 何にも羨ましいことを思いません。 왜 믿으면서 다른 사람이 부럽고 다른 사람이 시기심과 질투심이 납니까? なんでイエスを信じた信仰者が人のものを見て欲しがるんでしょうか。 내 속에 이 생명나무 과실을 먹지 않기 때문에 그렇습니다. 私の心の中に命の木の実を食べないからです。 이걸 먹게 되면 세상에서 아무것도 부럽지 않습니다. これを実を食べた者は世の中のどんな高級なものを見ても羨ましくは思いません。 제일 행복한 사람이 됩니다. それこそは一番幸せなものになります。 이 사랑을 나누어 줄 수 있습니다. 神の愛を分け与えることもできます。 사랑을 받고 나누는 사람보다 더 행복한 사람은 없습니다. 神の愛を受けてそれをあげる人はなんと幸せでしょうか。 오늘 회복되시기를 바랍니다. 回復してみてください。 처음 사랑만 회복하면 초막에 살아도 행복합니다. 初恋に戻ったら何を見ても幸せになります。 방 한 칸에 살아도 행복합니다. 一部屋のルームに住んでても幸せを感じます。 궁궐에 있어도 행복합니다. 食べ物が乏しくても幸せになります。 이 세상에 아무것도 문제가 될 게 없습니다. この中の問題は何にも作用しません。 오늘 기도한 시간 반드시 회복하는 시간 되기를 바랍니다. このひとときこそ神の愛を受け取る尊い時間になれることを願います。 이 첫사랑을 가지고 돌아가면 가정이 달라질 것입니다. 神様の対する初恋を回復したらその身を家庭に持っていったら家庭が愛の家に変わってしまう。 여러분의 일터가 달라질 것입니다. 職場が変わるはずです。 우리의 삶의 여정 속에 회복된 모든 사람들을 들어 위대하게 쓰십니다. 神様はそういうくれた人たちを偉大な主のしもべとして用いてくださいます。 하나님은 모세를 회복시켜서 쓰셨습니다. 神様はモーセという老人を尊く使いました。 모세는 살인자였습니다. モーセは殺人者でした。 살인자도 회복시켜 쓰셨습니다. 殺人者でも回復して用いたのが神様です。 회복시키는데 40년 걸렸습니다. 用いるまで40年間時間を待ちました。 그러나 오늘 이 귀한 시간 말씀을 받아들이면 이 시간 회복이 됩니다. しかしこの時間に神の愛を受け取った者はその瞬間から主は尊く使い出します。 요셉도 회복시켜 쓰셨습니다. 神様はヨセフという人も使いました。 요셉은 이기주의자였습니다. ヨセフは利己主義の人でした。 그러나 하나님은 그를 청소도 시키고 감옥에도 보내고 회복시켜서 쓰셨습니다. ヨセフを通じて裏切りも合わさせ、そして牢屋にも入れてしまいました。 여러분 지금 고통의 용광로 속에 있습니까? その彼を使った神様が皆さんに対して問うわけです。 여러분을 회복시키기 위해서 고난의 용광로 속에 집어넣은 겁니다.
主がそのヨセフと同じように困難を通じて生ける神様の愛を感じ取るようにその道を今も通すわけです。 일이 잘 풀리지 않습니까? 仕事がなかなかうまくできません。 하나님께로 돌아오라는 것입니다. 神のもとに帰ってきなさいというサインです。 내게로 돌아오면 내가 너를 널리 용서하리라. 私のところに帰ってきたら私はあなたを許してあげると。 하나님은 과거를 묻지 않습니다. 主は過去のことを問いただしません。 쿨하게 용서하십니다. 即許してくださいます。 이걸 받아들일 때 나는 앞으로 살아가면서 하나님이 엄청난 역사를 이룰 것입니다. そしてその愛を持った時に天の大いなるその宝物を発見することができます。 하나님께서 나리타 복음교회 성도들을 다시 회복시켜서 위대하게 쓰시기를 원합니다. 神様の願いは成田福音教会のすべての改宗一同が回復して大いなる祝福を受け取ることを願っていらっしゃいます。 지금까지도 놀라운 역사를 해 오셨습니다. 今までたくさんの奇跡を与えた神様でした。 그러나 앞으로 하나님은 더 위대한 역사를 이루어 가실 것입니다. しかしこれだけではなくてもっと大きな奇跡を与えようとしていらっしゃいます。 때가 악합니다. 時は悪い時代に入ってまいります。 주님 오실 날이 점점 가까워오고 있습니다. 主の再び来られる足音が近づいている時代です。 이 마지막 시대에 신앙생활하는 사람들은 깨어 있어야 됩니다. この最後の時代に来ている週末の生きる私たちは目を覚ましないといけない。 말씀에 깨어 있고 기도에 깨어 있고 성령에 깨어 있기를 바랍니다. 御言葉に生きて、そしてまた聖書を読むところにも祈りにも生きて、生きた礼拝を捧げる人にならないといけません。 회복된 여러분들을 하나님이 반드시 쓰실 것입니다. 回復した皆さんを主が大いに用いる神だということを覚えてください。 기대하시기를 바랍니다. 祈ってみてください。 기도하시기를 바랍니다. もっともっと祈りに力を注いでください。 기다려 보십시오. 待ち望んでください。 기적이 일어납니다. 奇跡が待っています。 반드시 여러분을 통해서 하나님이 하시고자 하는 놀라운 일들을 이루어 가실 줄 믿습니다. 神様は皆さんを通じて偉大な奇跡を起こそうとされていらっしゃるということを信じてください。 전능하신 하나님이 역사를 이루어 가실 때 능치 못할 일이 없습니다. 全能の神様が奇跡を生むのに足らない点は何一つないということを覚えてください。 내게 능력 주시는 자 안에서 나는 모든 일을 할 수 있느니라. 私は主によってどんなことでもできると告白しました。 예수님이 하십니다. なぜならイエス様がなされるから。 이걸 받아들이시기를 바랍니다. その御言葉を受け取ってください。 주님과 함께 새로운 역사를 펼쳐가실 수 있기를 主 바랍니다. と共に新しい奇跡の時代を起こしてください。 하나님께서 반드시 나리타 복음교회를 통하여 새로운 것들을 계획하고 계시고 또 이루어 가실 것입니다. 大体福音教会を通じて新しいビジョン、新しい奇跡を生もうと神様が待ち望んでいらっしゃいます。 우리의 신앙은 하나님이 하신 일을 보는 거예요. 私たちと神様が神様は私たちのそういう恵まれた姿を見ることを楽しみにしていらっしゃいます。 하나님이 하신 일에 대해서 옳습니다. 감사합니다. 이렇게 화답하기만 하면 돼요. 神様の技について主よ感謝します、恵みですという時間を主が待ち望んでいらっしゃいます。 우리가 할 수 있는 게 별로 없어요. 私自身でできることは乏しいんです。 교회는 하나님이 끌어가십니다. しかし神様は教会を神ご自身の手によって引っ張っていきます。 우리는 그걸 시인하고 인정하는 거예요. それを認めてついていくだけです。 그렇게만 하나님이 놀라운 일들을 이루어 가셔요. そうしたら主は何かあらゆる奇跡を起こしてくださいます。 하나님이 하는 일 정말로 옳습니다. 정말로 놀랍습니다. 정말로 멋집니다. 그냥 그렇게 인정하시기 바랍니다. 神様の技は神様は本当に素晴らしい。神は奇跡を起こす方だとそういう人、そういう思いを受け取ってください。 그럼 하나님이 그 모든 걸 다 주셔요. そしたら私の願い以上のものを主は与えてくださいます。 저는 사람을 참 좋아해요. 私は人を大好きです。 그랬더니 온 세상 많은 족속들을 다 보여주시더라고요. そしたら人を愛したら世界の人々を見せるようにしてくださいました。 저는 자연을 너무 좋아합니다. 私は自然が大好きです。 그러니까 자연을 보면서 하나님 정말 좋습니다. 너무 아름답습니다. 그랬더니 세상에 있던 아름다운 것들을 다 보여주시는 거예요. 私が空を見ても海を見ても主は素晴らしいですと言ったら神様はもっと世界の良きものを私に見せてくださいました。 세계에서 제일 큰 폭포 1, 2, 3위 이구아수, 빅토리아, 나이아가라를 몇 번이나 볼 수 있었습니다. 世界の大きな滝、イグアナとかあるいはナイアガラとか大きな滝を私は見せてくださいました。 그냥 좋다 좋다 했더니 하나님이 보여주시는 거예요. あ、いいな、いいなと言ってるものに主はもっと大きなものを見せてくださいました。 뭐 더 할 게 없어요. 하나님이 이런 모든 자매들 형제들을 볼 때 정말 아름답다 멋지다 그럴 때 내 작품을 멋지게 볼 수 있는 사람이 있구나. 하나님이 사람들을 이렇게 좋게 보니까 많은 사람을 만나게 해주시잖아요. 私が信者に対して愛しています、そして愛おしいですといつも言ってるもんですから、私たちの教会が増えていくだろうし、そしてもっと世界のそういう人たちと出会わせてくださるわけです。
제가 일본 분들을 좋아했더니 일본에 또 이렇게 올 수 있게 해주셨잖아요. また日本が好きだから日本に好きだからと思っていたら日本にこのようにしてまた皆さんとお会いすることができたわけです。 그냥 좋아해 보세요. 無条件に愛してみてください。 그러면 사람도 주실 것이고 そしたらそこで愛も体験できるだろうし 이 자연도 보게 하실 것이고 自然も見ることできるだろうし 그저 하나님이 좋은 것들을 자기 아들까지 주셨는데 뭘 아끼시겠어요? 自分の子供さえも与えた神様が何を惜しくて他のものを与えないでしょうか。 이제부터는 이렇게 누리면서 신앙생활하는 축복이 여러분들에게 있기를 바랍니다. 神様の愛を味わいながら歩んで生きる皆さんでありたいと願います。 그냥 누리세요. 味わってみてください。 하나님이 주셨습니다. 神様が全てをくださいました。 공짜입니다. ただです。 공짜를 받은 건 누리시기만 하면 하나님 기뻐하십니다. ただのものを喜んで受け取ったものは神様が喜んでくださいます。 그렇게 살아갈 수 있기를 주의 이름으로 축원합니다. そのように歩んでくださることを主の名によって祝福します。 여러분 생애에 새로운 기적의 역사가 계속 열려지기를 주의 이름으로 축원합니다. 神の愛の奇跡の技がたくさん行われることを主の名によって宣言します。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 이 시간 여기 오셔서 우리와 함께 하심을 감사합니다. この場に来られた神様、心から感謝します。 하나님 첫사랑이 자꾸 식어집니다. 主よ、私たちは神に対する初恋がだんだんと冷めてきました。 이 사랑의 기름을 보충할 수 있게 하옵소서. この愛が補充されて熱くなりますように。 주여 회개하오니 우리를 받아 주시옵소서. 悔い改めますから、どうぞ私を許して用いてください。 이 시간 처음 사랑으로 돌아가는 회복이 있게 하여 주시옵소서. 神への初恋が回復されて動き出す時になりますように。 회복된 우리를 들어 쓰시옵소서. 回復した私たちを大いに使おうとされる神様、 예수님 이름으로 기도합니다. イエス・キリストの皆によってお祈りします。 아멘. アメン。